난세의 서곡이 피어났다. 바람이 군막의 모서리를 잡아당겼다. 휘장 끄트머리가 작은 칼날처럼 펄럭였다. 원소도 남의 땅 빼앗아 먹었는데 나도 해야겠다. 나도 사세 오공이야. 내가 근본도 있다고. 원술의 눈빛이 번들거렸다. 필사관, 편지를 쓰라. 형주는 쌀이 넘친다. 적당히 내놓으라. 유효가 코웃음 쳤다. 목 끝에서 바람이 메마르게 흘렀다. 돌았나. 허튼 소리 하지 말고. 돌아가라. 원술이 빡 돌았다. 잠깐 고개를 숙여 웃더니 곧 고함을 세웠다. 나도 원소처럼 해봐야겠다. 어떡해요? 멍청한 손견을 이용하자. 손견이라면 주공을 원수처럼 여길 텐데요. 그러니 멍청한 놈이지. 유표한테 터지고 앙심이 남았을 터. 그 틈을 이용하자. 자, 글바에 좋은 놈 오락해라. 필사관이 붓을 들었다. 먹냄새가 밤물결처럼 번졌다. 써봐라. 글이 흘렀다. 원소가 종영이긴 하지만 원래 욕심이 끝도 없는 자요. 그대가 얻은 것을 내놓으라 하니 이건 법도에 어긋나지. 게다가 유표놈도 그렇지. 그대와 원수진 일도 없는데 공격하다니. 세상에 법도를 세웁시다. 나는 원소를 치고 그대는 유표를 치시오. 각자 원수를 갚고 나는 기주, 그대는 형주. 서신이 날아갔다. 봉황 인장이 흙먼지를 살짝 일으키며 멀어졌다. 저문 하늘에서 매 한 마리가 원을 그렸다. 명, 봉함이 끝나면 곧 달리겠습니다. 손견이 일어섰다. 장막이 뒤로 밀렸다. 원술의 말은 개가 짖는 것보다 믿을 것이 못되나. 원수를 앞에 두고 가만히 있을 내가 아니다. 이참에 비옥한 형주를 먹어야겠다. 그리고 다음은 원술이다. 전군, 출정하라. 먼지가 일어났다. 수레축이 울고 말발굽이 묵직한 진흙을 찍었다. 한당이 걸어와 투구꾼을 조였다. 유표에게 빚이 있습니다. 이참에 시원하게 갚으시지요. 좋다. 원수를 갚자. 가자. 강동의 호랑이가 얼마나 무서운지 이제 보여주자. 형주의 새벽 안개가 좀 먹듯 내려앉았다. 강물 위에도 바람이 섰다. 물빛이 납작해지고 물새가 낮게 울었다. 숲을 속 유표의 장수 황조의 속삭임이 젖었다. 손견의 배가 온다. 와, 진짜 오네. 지금이다. 쏴라. 촘촘한 빗줄기처럼 화살비가 감로를 찢었다. 물살이 꾹 눌리고 노가 삐걱거렸다. 모두 움직이지 말라. 배전에 몸을 붙이라. 배는 그대로 저어나가라. 손견의 목이 낮게 울렸다. 북이 짧게 터졌다. 단번에 상륙하라. 감히 누가 손견의 길을 막아설 텐가. 해볼 테면 해봐라. 진격하라. 손견이 앞장서자 황계, 한당, 정보가 뒤를 따랐다. 가죽끈이 바람을 갈랐고 모래톱이 발끝에서 터졌다. 돌격하라! 자주 못 나오지만 내가 한당이다.
난 정보도 잊지 마라. 나는 황계. 그래도 오래 나오는 편이다. 모래를 가르듯 병력이 갈라졌다. 발자국 사이로 먼지가 낮게 흩어졌다. 창끝들이 물수제비처럼 연달아 튀었다. 송경군이 사납게 몰아치니 황조도 어쩔 수 없이 등성까지 태각했다. 숨이 산등성이에 걸려 들썩거렸다. 등성에서 자리를 잡은 황조가 정신을 차리고 손견을 바라보았다. 성유의 깃발이 바람의 수평으로 당겨지고 먼지가 낮게 흘렀다. 황조의 입술에 핏빛이 스며들었다. 강동의 쥐새끼야. 넌 뭐 먹을 게 있다고 남의 땅에 자꾸 쳐들어오느냐. 그러니 네 놈 보고 도적놈이라 부르는 거다. 지난번에도 훔쳐가다 걸렸지. 인간이 안 된다 너는. 네 눈엔 나라가 담장처럼 낮아 보이느냐? 손견은 말하지 않은 말을 속으로만 던졌다. 들리지 않게, 그러나 뼈에 스미게. 손견의 가슴이 뜨끔했다. 혀끝에 새맛이 돌았다. 그는 고개를 들었다. 저 자식을 죽여라. 얘 한당의 대답은 짧았다. 말굽이 돌멩이를 차며 불꽃을 다뤘다. 철이 훌치는 소리, 숨이 박히는 소리. 전장이 균열을 내며 벌어졌다. 강호가 앞으로 튀어나오며 길을 가로막았다. 칼끝이 햇빛을 한 번 대고 그 아래 그의 눈이 좁아졌다. 네 놈이 한당이냐? 이름은 아는구나. 내 손에 죽는 걸 영광으로 알아라. 웃기네, 쥐새끼들이. 받아라. 쇳소리가 2번 마주쳤다. 한 번은 위에서, 한 번은 발목 쪽에서. 발끝에 흙이 터지며 둘의 거리는 바늘만큼 줄었다. 장호의 칼이 좌우로 흔들려 한당의 견갑을 노렸고 한당은 어깨를 비켜 허공을 비워두었다. 텅 빈 자리를 칼날이 스치며 지나가자 한당의 발이 반걸음 들어갔다. 좀 친다. 장군은 그냥 달아주는 줄 아느냐? 한당의 칼이 물결처럼 솟아올라 장호의 손목을 튕겨냈다. 스치는 순간 칼등이 번개처럼 꺾여 모갈의 굽은 틈을 타고 미끄러졌다. 소리보다 빨랐다. 장호의 눈빛이 한 번 먼 데를 보았다. 그리고 가만히 꺾였다. 한당은 짧게 숨을 내쉬었다. 발 아래의 그림자가 한치 늘어났다. 장호가 한당에게 죽어버리자 진생이 성질이 났다. 말의 입김이 흰 거품을 뿜었다. 이런 미천한 놈들, 내가 잡아 죽이리라. 잡아보아라. 한당이 칼끝을 낮추며 중얼거렸다. 진생이 말을 채찍질해 돌풍처럼 달려들었다. 갑옷의 비늘이 볕에 반짝이며 그의 눈은 한 점으로 좁아졌다. 그 속도로 모든 것이 뭉개졌다. 그때 송견이 조용히 활을 들었다. 왼손의 손등에 핏줄이 떠올랐다. 쥐새끼 하니까 열받네. 그럼 꼬름하게 활로 죽인다. 활시위가 얇게 울었다. 퉁. 소리는 작았지만 전장의 소리가 그 소리를 위해 잠깐 비켜섰다.
화살은 햇빛을 한 줄 움켜쥐고 날아가 진생의 갑옷 틈, 어깨와 가슴 사이에 어두운 골을 찾아 박혔다. 진생은 말 위에서 몸을 비틀며 고삐를 놓쳤다. 말이 앞다리를 높이 들었다가 먼지 속으로 내려앉았다. 진생의 눈동자가 흐려졌다. 지금이다. 돌격하라. 손견의 목소리가 낮았고 명령은 칼끝처럼 분명했다. 다 이긴 싸움이다. 놈들은 우리가 후려친다. 짧은 말들이 돌처럼 굴러갔다. 한 줄, 두 줄. 병사들이 파도처럼 성문 앞을 때렸다. 방패가 부딪히며 둔탁한 소리들이 포개졌다. 창끝들이 검은 숲처럼 흔들렸다. 화살이 다시 한번 비처럼 흩어졌다. 그 비 사이로 한당이 몸을 낮추었다. 높이며 틈을 벌렸다. 겁먹지 마라. 화살에 맞으면 뽑으면 그만이다. 그래도 무서운데요. 내 칼에 죽을래? 가겠습니다. 손견의 군이 황조의 선을 두들기듯 몰아쳤다. 북의 가죽이 터질 듯 울렸고 성벽 아래 깃대에 묶인 누런 비단이 찢겨 나갔다. 흙먼지가 허리 높이까지 올라와 무릎을 삼켰다. 무너지는 소리, 달아나는 말의 새소리, 짧은 비명들이 여름 벌레처럼 튀었다. 성 위에서 황조가 이를 갈았다. 그의 시선이 한 번 허공을 더듬었다. 길을 열어라. 뒤를 막아라. 목소리는 높았으나 발굽은 이미 반대 방향을 향했다. 황조는 허리를 낮추고 고삐를 당겼다. 깃발이 그의 뒤를 휘둘렀다. 송견은 위풍당당하게 전진했다. 먼지가 낮게 가라앉았다. 칼집에 손이 스쳤다. 숨이 한 번 모였다. 길 비켜라. 오늘은 내가 간다. 황조는 유표가 있는 양양으로 도망쳤다. 양양을 애워싸라. 쥐새끼 한 마리 빠져나가지 못하게 하라. 손견은 양양을 며칠 두드려보지만 만만한 성이 아니었다. 성벽은 낮은 별빛을 받으며 젖은 바위처럼 미끄러웠다. 화살이 날아와 흙을 긁고 북소리는 마른 나무를 두드리듯 단단했다. 유표는 성 위에서 결사항전을 다짐했다. 놈들에게 화살을 쏴라. 사다리를 밀어라. 돌을 던져라. 황조가 고개를 숙였다. 화살이 모자랍니다. 뭐? 왜 없어? 손견이 쳐들어올지 누가 알았나요? 이런, 누가 흥청망청 딴 데 썼구나. 좋다. 일단 아껴 써라. 적당히 아껴서 써라. 너무 많이 쏘지 마라. 그럼에도 긴 농성이 이어졌다. 바람 한 줄기에 대장기가 뚝 풀어졌다. 천이 아래로 뜯겨 나풀거렸다. 깃대는 드러난 뼈처럼 성그럽게 흔들렸고 성 밑참호의 물은 소리 없이 옮아갔다. 한당이 낮게 말했다. 재수없게 대장기가 풀어지노. 죽은 오늘 하루 쉬는 게 어떻습니까? 느낌이 쎄한 게 좀 그렇습니다. 송견의 눈살이 찌푸려졌다. 제스타령은 그만해라. 네가 더 재수없다. 헛소리하지 말고 성벽이나 기어올라라. 정보가 어깨를 툭 쳤다. 그건 죽은 말이 맞습니다. 한당, 왜 그런 말을 해서...
괜히 찝찝하게. 그날 밤 성문 틈에서 검은 무리가 빠져나갔다. 등불이 먼 어둠에 작은 점을 새겼다. 송진 냄새가 희미하게 번졌다. 경찰이 날아들었다. 주공! 사자가 북쪽으로 달립니다. 송견이 말채찍을 후려쳤다. 쫓아라! 다들 자는데요. 그럼 내가 간다. 정찰이 다시 다가와 힘겹게 말갈기를 붙들었다. 길이 좁습니다. 바위가 많습니다. 송견이 고개를 끄덕였다. 내가 선두로 간다. 날 따라와라. 일단 잡고 보자. 산등성이는 얇고 긴 칼등처럼 밤을 가르고 있었다. 풀잎 사이로 물기가 오르고 바위는 숨을 죽인 짐승처럼 웅크렸다. 성문을 나온 여공이 뒤를 돌아봤다. 잡히겠다. 모두 써라. 바위를 굴려라. 쐐기 같은 음영이 낮게 굴렀다. 비탈의 돌들이 밤을 밀어냈다. 화살이 마른 벌레 소리로 떨며 흘렀다. 손견이 코웃음 쳤다. 그깟 화살과 돌에 덩, 쾅, 푹, 푹. 깃이 떨리며 겨드랑이 틈으로 스며들었다. 숨이 반박자 비었다. 기껏해야 이 정도냐. 바위 하나가 흉곽을 옆에서 밀어 올렸다. 각도가 틀리고 소리가 한 번 접혔다. 잠깐. 말고삐를... 아니, 기다려. 하늘과 땅이 서로 자리를 바꾸었다. 말의 콧김이 위로 날아올랐다가 허공에서 흩어졌다. 등줄기 아래로 붉은 안개가 낮게 퍼졌다. 먼지가 먼저 섰고 피가 뒤늦게 따라왔다. 등불 작은 불꽃이 한 번 꺼졌다가 다시 떨었다. 이건 좀... 아니지. 그는 말의 목을 쓸어내리려다 멈췄다. 손끝이 허공을 붙들었다. 돌? 겨우 돌? 그 말은 바위 밑에서 납작해졌다. 바위의 냉기가 늑골 사이로 스며들었다. 멀리서 누군가가 그를 부르는 소리가 바다 밑 물결처럼 둔하게 들렸다. 품 안의 옥이 몸을 눌렀다. 차갑고 둔했다. 그가 훔쳐온 옥쇠, 그 모서리가 흉골 위에서 느리게 박동했다. 내가 옥쇠를 훔치면 돌에 맞아 죽는다 했는데 소원이 이루어진 건가? 그의 입술이 말라붙었다. 뭐야, 천하의 손견이 이렇게 죽는다고. 말끝이지 모래에 스쳤다. 어둠 속에서 옥의 빛은 보이지 않았고 무게만 있었다. 그 무게가 발목을, 등뼈를, 복대를 휘감아 땅속으로 당겼다. 오래전 새긴 맹세가 뒤늦게 날아온 화살처럼 몸 안에서 탁 울렸다. 저주라는 말조차 필요 없는 완성. 이건 아니지. 그는 뒤를 돌아본 채였다. 따라오던 기병의 호흡도 성에서 떠나온 북소리도 닿지 않는 곳. 길은 좁았고 바위는 많았다. 주군! 멀리서 부르는 소리가 갈라졌다. 주군! 대답을! 옥쇠. 딴 놈한테 줘라.
저주받았다. 그는 스스로에게 말했다. 그러나 그 말은 더는 나가지 않았다. 등불의 불씨가 다시 한번 떨다 말았다. 돌은 겨우 사람 하나보다 조금 더 컸다. 황당한 무게였다. 바람이 모래를 얇게 끌었다. 주군이 돌아온 장졸의 목소리가 바람에 잘렸다. 기세가 칼보다 먼저 부서졌다. 정보가 무릎을 꿇었다. 주공, 내 입이 왼수다. 주공의 저주를 내가 완성시킨 것이다. 내가 죽어 용서를 빌겠다. 황계가 손목을 붙들었다. 그만하라. 원소 탓이다. 주공이 맹세했지 않느냐. 내가 욕심내어 옥새를 삼켰다면 화살과 돌 아래서 죽을지어다. 그 말 오늘 이루어진 것이다. 한당이 이를 갈았다. 옥새 소문이 돈 뒤로 모든 게 꼬였다. 새벽 성문이 활짝 열렸다. 냉기가 낮게 스몄다. 손견이 죽었다. 지금이 기회다. 적이 쏟아졌다. 막아라. 아버지의 원수다. 용서할 수 없다. 공격하라. 손책이 칼을 높였다. 분노가 하나로 모였다. 황계의 술채찍이 말다리를 툭 꺾었다. 관절 각도가 비틀리고 소리가 짧게 부서졌다. 말이 무릎으로 주저앉으며 황조가 흙바닥에 내동댕이 쳐졌다. 황계가 말 위에서 내려꽂듯 다가가 그의 등줄기를 밟았다. 쇠사슬이 번쩍이기며 팔을 틀어 묶었다. 용서하지 마라. 분노를 숨기지 마라. 황조가 이를 부딪혔다. 목숨만. 입 다물어라. 네가 굴린 돌이 오늘 우리 주군의 숨을 막았다. 패채찍의 고리가 땅을 긁었다. 짧은 금속성 한숨이 아침 공기 속으로 흩어졌다. 황계는 그를 사로잡아 끌어냈다. 성 안으로 내달리던 여공이 붉은 눈으로 외쳤다. 내가 손견을 죽였다. 내가. 정부는 말을 멈추지 않았다. 발굽이 반박자 미끄러지는 사이 허리가 다치고 어깨가 잠겼다. 칼등이 흙을 한번 긁고 칼끝이 허공을 한번 가무시 그었다. 쓱. 턱과 어깨 사이 숨이 먼저 끊겼다. 붉은 안개가 목깃에서 낮게 피어올라 금세 가라앉았다. 정보가 칼을 닦으며 낮게 말했다. 이자스, 원수는 갚았구나. 전장은 숨을 고르며 양쪽에 한 발 물러섰다. 먼지가 낮게 가라앉자 손책의 손끝이 떨렸다. 목이 없다. 울음이 치받았다. 누가 가져갔나? 여공이 목을 베어 유표한테 바쳤대. 손책이 분노했다. 유표, 네 목을 베고야 말겠다. 황계가 참끝을 낮추었다. 말의 입김이 얇게 갈라졌다. 작은 죽은 지금은 수습이 먼저 옵니다. 제가 사로잡은 황조와 주공의 시신을 바꿔오겠나이다. 손책이 이를 앙은 채 고개를 끄덕였다. 지금 우리가 불리하죠? 주공의 갑작스런 전사로 일단 물러나셔야 합니다. 소식이 건너가자 상 안에서 한숨이 길게 뱉어졌다.
등불이 서로를 더럽혀 깜박거렸다. 유표가 중얼거렸다. 그리하라. 이 전쟁 이제 지긋지긋하다. 화살도 없고 뭐 제대로 된 게 하나도 없나. 요한이 이루어졌다. 함성은 가라앉았고 들판은 먼지와 결심만 남았다. 빈 깃발 소리만 바스락거렸다. 손찌기 꺾인 깃 앞에서 마지막으로 고개를 들었다. 강동으로 돌아간다. 오늘의 피눈물 나를 받아 감는다. 바람이 해진 천을 끌어내리듯 기세가 조용히 접혔다. 그러나 약속은 접히지 않았다. 누군가 얘기했다. 송견의 욕심이 결국 화를 불렀구나. 그대 욕심인가? 다들 하는 건데. 원소는, 공손차는 가가 가들 아닌가? 그러긴 하지. 송견이 운이 없는 건가? 모르지. 그건 아나? 뭐? 그날 이후로 송가는 형주라고 하면 기를 쓰고 덤빈다네. 왜 그런데? 처음엔 아버지의 원수였는데 언제부턴 그냥 형주로 간대. 자연스럽더래. 왠지 알 수가 없더래. 옥수의 저주지. 들판의 냉기가 낮게 스며들었다. 등불은 떨다 꺼지고 깃발천은 흙을 끌며 돌아앉았다. 말발굽 자국 사이로 얇은 바람이 스쳤다. 맹세는 한 번 말해졌고 저주는 오래도록 들렸다. 장안의 하늘은 눌어붙은 먹빛이었다. 등불의 신지는 길게 타들었고 기름 냄새가 낮게 흐렸다. 동탁의 가슴은 가벼웠다. 원소, 공손찬의 손견, 유표까지. 대인은 뭐니 헛소리하더니 밥그릇 싸움은 거하게도 하는구나. 한 주먹도 못 되는 것들이. 아니 비면 곧 채워졌다. 그는 스스로를 상보라 높였다. 모든 권위와 책상머리 예법은 없애버려라. 글쟁이는 일단 죽여라. 책은 일단 태워라. 금은보화는 일단 뺏어라. 무덤은 일단 파헤쳐라. 그것이 예법이다. 왕에는 먹을 칼다가 붓끝을 멈췄다. 글자가 서지 않았다. 저 미친놈을 어찌 막을꼬. 그때 휘장 너머 북소리와 함께 초선이 들어왔다. 등불의 빛이 눈동자 위로 천천히 흘렀다. 바람이 비단을 스치자 작은 불꽃이 금빛 비늘처럼 떨렸다. 번개가 왕윤의 뇌리를 스쳤다. 초선아, 내가 널 얼마나 아끼는지 알고 있지? 내 아버님, 여포를 어찌 생각하느냐? 천상천하 유아독존 여포 말씀하십니까? 그래, 그 여포다. 초선의 목소리가 낮게 떨렸다. 멋지지요. 여포를 능가할 무의는 없다고 들었습니다. 거기다 너무 멋지게 생기셨어요. 어쩜 그리도 잘생겼는지. 얼굴과 능력은 반비례한다는데 아닌가 봅니다. 아, 제가 주책을 떨었나요? 왕윤의 눈매가 가늘어졌다. 그럼 여포에게 시집을 가겠느냐? 초선의 심장이 크게 두드렸다. 등불 심지가 길게 숨을 들이켰다. 정말요?
아버님은 동탁 여포는 싫어하시는 줄 알았는데요. 그래도 내 딸의 행복을 위해 좋은 혼처를 마다할 수 없지 않느냐. 감사합니다, 아버님. 왕유는 곧 여포에게 전가를 넣었다. 밤, 등불이 금빛을 길게 뿌렸다. 기왓장에 사거기는 바람, 마른 나뭇가지가 담장을 긁었다. 여포가 투덜거리며 문지방을 넘는 순간 발이 멎었다. 아, 유학자들은 싫은데. 잔소리쟁이. 말빨로 조지는 놈들. 아, 싫은데. 왕윤이 마주 나와 손을 잡았다. 오셨소, 장군. 뵙고 싶어 청했소이다. 불편한 곳은 없소이까? 아, 딱히 그렇진 않습니다. 대의는 뭐니 할 거면 난 가겠소. 아니요, 아니요. 술 한 잔 대접하려 모신 것이요. 술? 진짜죠? 그럼요, 그럼요. 잔과 양이 몇 순배 돌았다. 말들이 가벼워지고 촛불이 낮게 흔들렸다. 딱 가벼운 구두굽 소리. 주렴이 한 올씩 젖혀지고 물결 같은 먹결이 어깨로 흘렀다. 촛불의 금빛이 비단 치맛결을 타고 옆구리로 천천히 미끄러졌다. 산호 비녀가 아주 작은 별처럼 반짝였고 관자놀이의 잔털이 숨결에 붙었다 떨어졌다. 발꿈치가 바닥을 건드릴 때마다 얇은 소매 속 난초향이 한 뼘 앞서갔다. 말소리, 술냄새. 가야금 줄이 울다 멎은 듯한 공기가 한 번에 여포 쪽으로 쏠렸다. 저 여인은 누굽니까? 초선이라 합니다. 제 딸입니다. 여포의 귀끝이 달아올랐다. 어여쁘오. 정말 왕윤이 잔을 기울이며 물었다. 그럼 우리 초선을 받아주시겠소? 여포의 눈이 크게 떴다. 술기운이 한숨에 식고 심장만 남았다. 정말이요? 된다면 평생 은혜를 잊지 않겠소. 초선이 살며시 고개를 숙였다. 저도 장군님만 좋다면. 여포의 손끝이 떨렸다. 홀레야 허레일 뿐이요. 지금 여기서. 왕윤이 사이에 섰다. 길이를 정해 곱게 보내드리겠소. 굳이 길일까지? 대장군께 가는 아이요. 유학자로서 하는 말이 아니고 곱게 치장해 두 사람을 축복해야 하지 않겠소. 장군은 우리 초선을 욕정으로만 보시는 건 아니겠지요. 아닙니다. 그럴 리가요. 듣고 보니 맞는 말입니다. 기다리겠소. 대신 말 바꾸기 없소이다. 여포의 어깨가 천천히 내려앉았다. 방 안의 공기가 얇아지고 촛불이 허리를 한번 꺾었다. 문이 열렸다. 등불의 바람이 흔들렸다. 여포가 비틀거리며 나서다 뒤돌아봤다. 초선의 눈이 아련히 빛났다. 그 빛이 가슴에 못처럼 박혔다. 잠깐 이름을 한 번 더 불러봐도 돼요. 초선입니다. 초선.
선. 짧은 호흡이 그의 입술에서 꺾였다. 말발굽 소리가 마당 모서리에서 돌아나갔다. 그 소망, 그녀를 내 아내로이 곧 천하의 균형을 흔들 계략의 한 조각임을 그는 아직 몰랐다. 밤은 더 눌어붙었고 심지는 더 길게 타올랐다.